మాస్ ఆల్ ఇన్ వన్ ఛానల్. మనం ఈరోజు గుడ్ల పులుసు తయారీ విధానం తెలుసుకుందాం. ముందుగా గుడ్లని ఉడకబెట్టుకుందాం స్టవ్ మీద పెట్టి. తర్వాత స్టవ్ మీద ఒక కడాయి పెట్టి హీట్ చేసుకుందాం. అంతకుముందు మనం ఒక నిమ్మకాయ సైజ్ అంతా చింతపండు తీసి నానబెట్టుకొని పక్కన పెట్టుకుందాం. ఇప్పుడు ప్యాన్ వేడైంది కదండి, ఇందులో ఆయిల్ పోసుకుందాం. ఈ కర్రీ తయారు చేయడానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఉల్లిపాయల తరుగు, టమాటా తరుగు, పచ్చిమిరపకాయలు. ఈ ఆయిల్ వేడెక్కిన తర్వాత మనం పొట్టు తీసి పెట్టుకున్న గుడ్లు ఉన్నాయి కదండి, వాటిని కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇలా వేయించుకోవాలి. చూసారా, ఇలా వేయించుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే ఆయిల్లోనూ మనం ముందుగా సిద్ధం చేసి పెట్టుకున్న ఉల్లిపాయ తరుగు ఉంది కదా, ఆ ఉల్లిపాయ తరుగు అందులో వేసి వేయించాలి. ఈ ఉల్లిపాయలు కూడా కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఈ ఉల్లిపాయలతో పాటు పచ్చిమిరపకాయలు కూడా వేసుకోవాలి ఇందులో. పచ్చిమిరపకాయలకు పొడుగ్గా కొంచెం ఘాట్లు పెట్టి వేసాను. పులుసు అన్నాం కదా, ఈ పచ్చిమిరపకాయ ఈ విధంగా వేసుకుంటే బాగుంటుంది. ఇప్పుడు ఉల్లిపాయలు కూడా బాగా వేగాయి కదా, ఇప్పుడు టమాటాని యాడ్ చేసుకున్నాం. టమాటా, ఉల్లిపాయ, పచ్చిమిరపకాయ కొంచెం బాగా వేగాలి. ఇవి కొంచెం బాగా వేగిన తర్వాత ఇందులో కొంచెం కారం యాడ్ చేసుకుందాం. అంటే మీరు ఎంత కారం తినగలుగుతారో అంత కారం యాడ్ చేసుకోవచ్చు. పులుసులోకి కారం ఎక్కువ ఉంటేనే బాగుంటుంది. పులుపు కారం కరెక్ట్గా ఉంటేనే పులుసు బాగుంటుంది. కొంచెం ఇదంతా కలిపి కొంచెం బాగా వేగాలన్నమాట, దగ్గరగా కొంచెం చిక్కగా. అది చూసారా అలా వేగిందో. ఇలా వేగిన దాంట్లో మనం ముందుగా సిద్ధం చేసి పెట్టుకున్న టమాటా రసాన్ని, చింతపండు రసాన్ని అందులో వేసుకోవాలి. ఇందులో మనం కొంచెం వాటర్ కూడా యాడ్ చేసుకుందాం. ఉప్పు తగినంత ఉప్పు, కొంచెం వాటర్ కూడా యాడ్ చేసుకుందాం. ఇందులోనూ మనం గుడ్లు ఆల్రెడీ వేయించి పెట్టుకున్నాం కదా, ఈ పులుసులోనూ గుడ్లు చిన్న చిన్న ఘాట్లు పెట్టుకొని ఇందులో వేసుకోవాలి. ఆ ఘాట్లు పెట్టడం ఎందుకంటే కొంచెం ఆ కర్రీ మరుగుతప్పుడు ఆ పులుసు అనేది ఆ గుడ్ల లోపలికి వెళ్ళి కొంచెం టేస్ట్గా ఉంటుంది అన్నమాట. ఇలాగ అన్ని గుడ్లు కూడా అందులో వేసుకోవాలి. పులుసులో వేసుకొని కొంచెం పులుసు మరగనివ్వాలి. ఆ పులుసు మరగడం వల్ల చింతపండు వాసన అనేది పోతుంది అన్నమాట.
చూసారా పులుసు మరుగుతుంది. ముఖ్యంగా కరివేపాకు ఈ పులుసులో వేస్తే బాగుంటుంది. చూసారా మరిగిన తర్వాతలా కర్రీ రెడీ అయిపోయింది. ఇప్పుడు దీన్ని సర్వింగ్ బౌల్లోకి తీసుకుందాం. చూసారా ఎంత కలర్ఫుల్గా ఎంత బాగుందో. ఇలా సర్వింగ్ బౌల్లోకి తీసుకొని కొత్తిమీరతో గార్నిష్ చేసుకుంటే రుచికరమైన కమ్మనైన కోడిగుడ్ల పులుసు తయారు. చాలా సింపుల్ అండి, చేసుకొని ఒక్కసారి తినండి, చాలా బాగుంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.